সব বেকার। ফাতিয়ারর হাড্ডি আপনে সিধা করাত গেলে সিধা করতে পারতা না। সারা জীবন যুদিন ঘি দিয়া মাঞ্জইন, তে ফাতিয়ারর হাড্ডি যেগুইন তেড়া তেড়াউ থাকবো, এগুইন সিধা অইতো না। ইন থাকিন আরেক কথা আমরার বুঝো আয়, আমি আমার মাত মাতিয়ার না, সব মুফাসসিরিন অকলে যেতা মাতিছইন অতা মাতিয়ার। নারী জাতর মিজাজো থুড়া তেড়াপন থাকে। এই তেড়াপনরে আপনে সিধা করাত যাইবা না, ঘি দিয়াউ তায়ে তায়ে চলতে থাকবা। আর যুদিন হামসে তুমসে মারাও, আর বেটাগিরি যুদিন মারাও, আর কও যুদিন তাইর মিজাজরে তুমি ঠিক করি লইতায়, কিলা ঠিক অস না দেখতাম তুইন আমি। তে ইগু সিধা করা, আল্লার নবীয়ে কইরা, কাসরুহা আত-তালাক। ইগু সিধা করাত যাইবায়, ভাঙ্গি যাইবো। আর নারী জাতর মিজাজ তুমি যুদিন যাও, তুমার জোর আর তুমার বল দিয়া তুমি সিধা করতায়, তে এই নারী জাত টুটি যাইবো, ইয়ানি তালাক অই যাইবো। এক দুই না, হাজার হাজার রিশতা বেটার বেটাগিরির কারণে, বেটার দাদাগিরির কারণে, বেটার গরমাইর কারণে, বানা বানাইল রিশতা, প্যার মোহাব্বত ভরি রিশতা, ঠাক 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 কইয়া টুটি যায়। অতার লাগিন তারার মিজাজো একটা তেড়াপন থাকে। তেড়া মতলব কমি থাকে। তারার আকলও কম, তারার দিনদারিও কম। আল্লায় তুমারে আকল বেশ দিছইন, তুমি তাইরে ম্যানেজ করিলাও। এক জিনিস বুঝো আর না বুঝাও, অগুর নাম জীবন। আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইতরা, "আদ দুনিয়া কুল্লুহা মাতা।" পুরা দুনিয়া ইউজ, ইস্তেমাল, ইস্তেমালর সামান অইলো, বস্তু অইলো। পুরা দুনিয়ার সামানরে ইস্তেমাল করা যায়। "ওয়া খাইরু মাতাইদ দুনিয়া", আর দুনিয়ার সব থাকিন বালা বস্তু, যত বস্তু দুনিয়ার মধ্যে আছে, এই দুনিয়ার মাঝে সব থাকিন বালা বস্তু অইলো আল মারআতুস সালিহা, নেক, পবিত্র, আর বালা সিরত, আর বালা সুরতওয়ালা বিবি অইলো। জুরে কইন সুবহানাল্লাহ। আপনার ঘরো যুদি নেক বিবি থাকইন, তে মনো করবা আপনে আপনার ঘররে জন্নত বানাইলাইছইন। আর আপনার ঘরো যুদি নেক বিবি যুদি থাকইন না, তে মনো করবা আপনার ঘর জাহান্নামর গাড়ার থাকিন এক গাড়া। ই বাড়িত আপনে শান্তি পাইতা না, ই বাড়িত আপনে সুকুন পাইতা না। আল্লার নবীয়ে ফরমাইয়া গেছইন, শাদি যে সময় করতায় চাও, ইয়া তুমার ফুয়ারে, ইয়া তুমার ভাতিজার যুদিন শাদি করাইতায় চাও, এই নারীর কাছে যে ফুড়ি আনবায়, তাইর কিছু জিনিস তুমি দেখিও। 1 নম্বর, মাল দৌলত দেখিও। 2 নম্বর, তাইর খুবসুরতি দেখিও। 3 নম্বর, তাইর হাসব নসব দেখিও, খানদান দেখিও, তাইর দিনদারিও দেখিও। তুমি যুদিন হান্ডির তলা থাকো, বিশ্ব সুন্দরী তুকাইও না, তুমার লাখান তুমি মিলাইয়া তুকাও। বুঝরানি? তুমি যুদিন 10 টেকার মালিক থাকো, তে অলা বাড়িত কইনা তুকাও, যে বাড়ির মানুষও 10 থাকিন 12 টেকার মালিক, যেটারে কুফু কওয়া অয়। তুমি যুদিন জমিনো আর তাই যুদিন আসমানো থাকে, তে ই রিশতার মধ্যে কাড়ুয়াপন আইবো, ই রিশতার মধ্যে বানাউটি মহব্বত আইতো না। এক মামুলি নরমাল এক ফুয়ায় উঠিয়া একদিন কইলো, "আমার বাদশার ফুড়ির লগে বিয়া অইগেছে।" সব মানষে কইলা, "পাগল অইছত না কিতা? তুইন খানো জমিনো আর ই বেটা খানো আসমানো, তুইন বিয়া করিলাইতে কি মাত মাতো?" "হ্যাঁ, বিলকুল বিয়া অইগেছে, আধা অইয়া আরছে, আধা বাক্কি।" মানষে জিগাইলা, "কিতা আধা বিয়া অইছে?" জওয়ানে উঠিয়া কর, "আমার তরফ থাকিন বিলকুল আমি রেডি, আমি তো কবুল কইলাইছি, এখন গিয়া খালি জাস্ট বাদশারে কইতাম আর বাদশার ফুড়িয়ে কবুল কইতো।" অউ আধা রইছে, অইটা আধা অইবো নি কুন চাই? বাদশা হুনে যুদিন কুন হাল করবো, কুফু অইতো। বহত দেখা যায় ভাইয়াইন্তরে, ফুড়ি থাকের কালা, আর হে দেখো একদম হ্যান্ডসাম, এর বাদেও ফুড়ি অগু গিয়া আনের। ই ফুড়িরে আনের কিতা লাগিন? একমাত্র দুনিয়ার লালচর কারণে। মুরব্বি সাব, বালা করি বইয়া দেখো। একমাত্র দুনিয়ার লালচর কারণে নে। ই বাড়িত ই খালা মেয়ে আনলে আমি গাড়ি পাইমু, আমি বাইক পাইমু। ই বাড়িত যুদি আমি শাদি করি, তে ই ফুড়িয়ে তাইর ওয়ারাসতর মধ্যে, বাফর ওয়ারাসতর মধ্যে বাক্কা 6-7 বিঘা মাটি পাইবো। আমি যুদি কুনুখানো সংকটো পড়ি যাই, তাইরে ফাটাইতে পারমু, "যা তোর বাফর গেছ থাকি 10,000 আর 20,000 লইয়া আয়।" এই সোচ রাখিয়া কিছু জওয়ান অকলেও দেখবায়, শাদি করইন, যেটা জাগাত যাইতা না, অউ জাগাতও যার বন্দা। কুফু নাই। এর বাদে কিতা অর? বিবির জরখরিদ গুলাম বনের। জি না, কোনো অসুবিধা নেই, কোনো অসুবিধা নেই, কোনো অসুবিধা নেই। দুরূদ শরীফ পড়ো, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। অটাও ঠিক না। মাত বুঝরা নি কিতা কইয়ার ভাই অকল? অটাও তরিকা ঠিক না। তুমি তুমার লেভেলো রইয়া তুমি তুমার কইনা তুকাও। শাদির সময় অইছে, আব্বারে ওপেন কও, "আব্বা, আমি শাদি করতাম।" উপযুক্ত সময় অওয়ার পরে জিম্মেদার অকলরেও কইয়ার, আপনে লেট করবা না আপনার ছেলেরে শাদি দেওয়ার থাকি। আপনার ছেলে যুদি আপনে লেট করইন, ডেইলি হে জিনা করবো। এই জিনার পাপী আপনে বনবা। খাস করি আপনাইন্তর হাইলাকান্দিত ই জিনিস বেশি। 40 ক্রস অই যার, 35 ক্রস অই গেছে, 45 ক্রস অই গেছে, ই বন্দায় আবু শাদি করে না। এর মাঝে আধা অউ চিন্তাত, ডিএলএড দিলাইছি, চাকরি দিবো হিমন্তয় কুন দিন, অউ চাকরি অওয়ার বাদে, এর বাদে শাদি করমু। তে আমি কই ইগুরে, হিমন্তয় যুদিন দে না তার তবররুকাত ইগুইন, তে কিতা হিজড়া বনিয়া রইতায় নি সারা জীবন? প্ল্যান নাই নি? অউ তার ভিক্ষর মধ্যে তুমার জীবন নি? অউ তার উপরে তুমার আস্থা? আর আল্লায় কইতরা, "ইন্নাল্লাহা হুয়ার রাজ্জাকু যুল কুওয়াতিল মাতিন।" রিজকর জিম্মা আমি লইছি, নরেন্দ্র মোদী আর হিমন্তয় না, আমি আল্লায় লইছি। তুমি আগ বাড়ো, আমি তুমারে রাস্তা দিয়া দিমু, দেখবায়। তুমি ব্যবসা করো, তুমি বাণিজ্য করো, হাজার হাজার তিজারতর রাস্তা আছে। 2000 টেকা আছে, 2000-রও ব্যবসা আছে, লাগি দাও। 10 বছর বাদে তুমি 2 লাখর মালিক বনি যাইবায়। 2 লাখ টেকা আছে, 2 লাখ টেকি যেটা ব্যবসা আছে, এক্সপিরিয়েন্স যেটা ভাইর আছে, তারার লগে মশওয়ারা করি আপনে লাগি দাও। 2 বছর বাদে তুমি 10 লাখর মালিক অই যাইবায়। লাগিয়া তো দেখো। আমি তো কই জওয়ান ভাই অকলরে, এই নৌকরি, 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 ডিএলএড করিয়া যে 10 বছর থাকিন বাফর যে জুঙ্গি উজাড় কররা হে, যুদিন হিন্দুস্তানর জমিনর প্রাইম মিনিস্টারে চা বেচিয়া যুদিন ট্রেইনো সব থাকিন ইজ্জতি গদ্দি পাইতে পারে, তে আমরা মেহনত করলে কিতা টেকা কামাইতে পারতাম না নি? মাতো না ভাই অকল। খুজা, ভিক মাঙ্গা, ফকিরি, এর বাদে লুটমার করা, চুরি, ডাকাতি, ইতা অইলো বেইজ্জত আর বেহুরমতিওয়ালা কাম। ব্যবসা করা ইগু কুনু বেশরমির কাম না। সব থাকিন বালা কামাই, সব থাকিন বালা কামাই, আতর কামাই। আল্লার নবী দাউদ আলাইহিস সালাম, ইবায় তাইন নবী, ইবায় তাইন প্রাইম মিনিস্টার, ইবায় তাইন নিজে আত দিয়া কর্ম করতা। ব্যবসায়, নিজর আতর কর্ময় সব থাকিন বড় এক ফায়দা অয়, কনফিডেন্স আয়, মনর শক্তিটা বাড়ে যে আমি জীবনো কুছু করতে পারমু। ই বন্দা জীবনো কুনুদিন ফকির আর ভিখারি বনিয়া থাকে না, নিজর আতর যুদিন কর্ম থাকে। তে আমার ভাই অকল, আমি মাতো আসলাম, দুনিয়ার সব থাকিন বড় নিয়ামত নেক বিবি। আর এই বিবি তালাশ করতে আপনে ব্যালেন্স বরাবর রাখবা। আপনার কোয়ালিটি যে দরজার আছে, যে স্তরর আছে, আপনে অউ স্তরর তুকাইবা। বেশি উপরে গেলে দামান যাইবা, গেটির সামনে ঘন্টা 1.5 ঘন্টা খাড়া থাকা লাগবো, গেট ইখান খুলতে খুলতে। দামান্দর যে ইজ্জত পাইতায় গিয়া, ই ইজ্জত না, নরমাল এক ভিখারির ইজ্জত পাইবায় গিয়া। কেনে, তুমার কোয়ালিটি গিরাইল না নি? যা বাজ ভাইয়াইন দেখা যায়, আপনাইনতর হাইলাকান্দিত। ইস, জওয়ান অকল না। যেটা রুসুমাত গলত, জায়েজ না, হারাম, শাদির মধ্যে দেখা যায়। শাদি অওয়ার পরে দামান্দে মোহর দেওয়া, বুঝরা নি? বেটির মোহর দেওয়া এগু ফরজ। যুদিন দামান্দে দেয় না বিবির হকরে, আর নিয়তও যুদিন থাকে আমি দিতাম না, তে শাদিও অইতো না। এই বিবির লগে জিনা অইবো। এগু তুমার বিবি না। বিবি তুমার লগে অউ সময় হালাল, যে সময় বিবির হকরে তুমি আদায় করবা। হাইলাকান্দি দেখা যায়, সোনা 3 তুলা, 4 তুলা, 5 তুলা, 6 তুলা পর্যন্ত গিফটে দেওয়া অর অলংকার হিসাবে। আর মোহরর মাতো যাও, যে মোহর কিতা, উঠিয়া কইবা, "মোহর, মোহরে ফাতিমি।" মোহরে ফাতিমি। আরো থুড়া আগেদি বাড়িয়া জিগাইন, "মোহরে ফাতিমি নগদ নি না বাক্কি?" উঠিয়া কইবা, "বাক্কি।" ফাতিমা রাদিয়াল্লাহু আনহার মোহর তো বাক্কি আছলো না, না? তানর মোহর যেগুন আছলো, এগুন নগদ আছলো। হযরত আলীর থাকিন গরিব আর কে আছলা? এর বাদেও মোহর দিয়া বেটিরে আনছো। আপনে এমন মডার্ন ফকির বনলা, আর এমন আকল আপনার, গিফটে দিতরা আপনে কিতা 6 তুলা, 7 তুলা সোনা, আর আপনার ঋণ মারা আপনে ফাউরি লাইছো। আরে ভাই, আগে ঋণ মারো, এর বাদে হাদিয়া দেও। আগে ঋণ মারো, এর বাদে হাদিয়া দেও। 4 তুলা, 5 তুলা দিতরায় আপনার লাগি ঠিক না। আপনে অউ টেকা দিয়া আগে বিবির ঋণ মারইন, আতো ক্যাশ টেকা দেইন। আর নাইগে ফিডিবো। এক জাগাত আপনাইনতর হাইলাকান্দি, শাদির প্রায় 30 থাকিন 35 বছর অইগেছে। সাহেবর বিবিয়ে কুনু এক তরিকায় কইছইন, "আমি যাওয়া লাগবো, না গেলে অয় না।" গেলাম আমি, বাক্কা বড় এক ম্যাটার অইগেছে। পর্দার ভিতরে থাকিন অউ বিবি, যে বিবির লগে 30 বছর রুয়া অইছে, কত যে গাঢ়া সম্পর্ক। আর ই মিয়া বিবির আওলাদ শাদি দিয়া নাতিনশা পাইলাইছইন। পর্দার ভিতরে থাকিন বিবিয়ে কয়, "তানরে কও আমার মরগুইন দিতা, কুন ভরসা তাইন মরি যাইবা আক্তা।" এর থাকিন আর বদনসিবি দুনিয়াত আছে? যে বিবির লগে আপনে এক জীবন কাটাইলা, নাতিনশা পাইলাইলায় তুমি, আইজ অউ বিবিয়ে তুমার মুখর সামনে কর, "তানরে কও আমার মর দিতা।" এগুন আপনে আগে আদায় করলা না। এরপরে দামান বুলে বারয় না ঘর থাকিন, যতবিল পর্যন্ত বিবির বাড়ির থাকিন কলস আর কইলা দিয়া মাংস আয় না। হায় রে হিজড়া রে, এর থাকিন তো পায়খানা খাইলেও আরো তার বালা। ইগুরে কইবা, যেগে বাড় চায়, কইনার বাড়ির থাকিন কলসে মাংস আইতো, এর বাদে হে খাইয়া বারইতো কইনা আনাত। কইবা রুহুল ইসলাম নদভিয়ে কইছে, পায়খানাত মুখ দিয়া অনো গু কতখান খাইলাইতো তারে। মাত বুঝছইন নি কিতা কইয়ার? পায়খানাত মুখ দিয়া লেফটিনো মুখ হারাইয়া গু কতখান তারে কইও খাইলাইতো। বেহায়া, বেশরম খানোর। ইতা তরিকা তুইন খানো পাইলে? যে ফুড়িরে তুইন আনরে, একবার অউ ফুড়ির বাফরে জিগার করছলে? রাইত বাফর ঘুম নাই, তুইন মাং কররে, যতবিলে বাইক দিতা না, সেগুনর কাঠ দিয়া পালং বক্স দিতা না, তান বিবিয়ে ফুড়ি আমি আনতাম না। অইতা মাং খানো পাইলে তুইন? এর থাকিন তো বালা, ফকিরি বেশ আপনাইয়া হাইলাকান্দি টাউনো দাগি হনো গিয়া ভিক খুজ, ই নিজর বিবির বাড়িত খুজার থাকিন। বেহায়া, বেশরম, বাফর ঘুমে ধরে না ফুড়ি। ফুড়ির বাফর ঘুমে ধরে না, আমার ফুড়িরে আমি ঘর থাকিন বিদায় কিলা দিতাম? এক দুই না, ইতা শো শো দুখ আমরার কাছে বাফ অকলে কইন। ও হদিন এক জাগাত ভাত খাওয়াইয়া বেটায় আউ আউ ডাকিয়া কান্দের, "হুজুর দোয়া করবা, দুই ফুড়ি ঘরো, কিলা বিদায় দিতাম, রাইত ঘুমে ধরের না।" ইতা তো আমরা ঘুম ছাড়ানি লুয়াইয়া। শাদিরে আসান করো, সমাজো বরকত আইবো। শাদি যত মুশকিল বানাইবা, অত বেশি সমাজো জিনা অইবো। আপনে থুড়া গেহরাইর ভিতরে হামাইয়া দেখবা, আপনার ফুয়ারে যে আপনে শাদি দিতরা না, হে তার জওয়ানি কিলা কন্ট্রোল করিয়া রাখের। ও কয়েক দিন আগে এক শাদি অইছে, রাইত 2টা, 2:30টা, 3টা পর্যন্ত ফোনো দেখবা তারে বন্ধ মাতো। আমার জানকারি যতখান, শাদি অওয়ার পরে এখন আর তারে দেখাও যায় না। এই শাদির কারণে তো গুনার থাকিন হে বাঁচিছে না নি? শাদির কারণে। কিতা লাগিন অত লেট করইন? মুদির হুকুমর উপরে আমল কররা। মুদি সাহেবে কইছইন অমুক বছর বাদে, হে তো বেটায় শাদি করিয়া তার বেটিও আনের না, খাওয়াইতে পারের না। তার বায় চাইও না, তুমি নবীর বায় চাও। আল্লার নবীয়ে কিতা করছে? খাদিজায় অফার দিতরা, আল্লার নবীয়ে কবুল করিলিছে। একবারে সুজা আছলো নবীর জমানার শাদি, এখন আমরা মুশকিল বানাইছি। আপনে আপনার ফুয়ার লাগি ফুয়ার বউ দেখাত যাইতরা, যাইতে সময় পাঁচখান ছয়খান গাড়ি লইয়া যাইতরা, শিক্ষিত এক বলদ আর কি। খারাপ পাইবা না ভাই অকল। যে বাড়িত যাইতরা দেখাত, ই বাড়িত প্রায় 10 থাকিন 12 হাজার টেকা বেটায় খরচ করছে। বনি জামাইয়ে দেখা লাগে, কিতা জামাইয়ে দেখা লাগে, কিতি জামাইয়ে দেখা লাগে, শুধু খালি বেটার লাগি দেখা জায়েজ আছে। শ্বশুর শাদি অইবার আগ পর্যন্ত, তুমার ছেলে শাদি করবার আগ পর্যন্ত তুমারও তো লাগি ঠিক না, না দেখা। তুমি এই দুই তিন গাড়ি যে লইয়া যাইতরা, একদম মৌজ মস্তি করি আইছো। ই ফুড়ির গাঁওর মানষে সবে জানইন আইজ অমুকরে দেখাত আইছো। 2 দিন বাদে তুমি রিপোর্ট জানাইতরায় না, আমরার পছন্দ অইছে না। জিগাইছলা ই ফুড়ির হৃদয়র ভিতরে হামাইয়া, তাই কতটুক বেইজ্জত আর বেহুরমত অইছে। মানষর ইজ্জত লইয়া তুমি খেলাইতরায়। আল্লায় তুমার ফুড়ি দিলাইছইন, ফুয়া দিলাইছইন, বড় নেয়ামত, আর ফুড়ি দিছইন বেটার বড় পরেশানি অইগেছে তার। না, কেউরর ইজ্জত লইয়া আপনে খেলাইবা না। আপনে দেখতা, আপনার শৌক দেখবার, তাই যুদিন কলেজো যায়, আপনে আটিয়া যাউক্কা, একবার বারে থাকিন দেখিলাইবা। বুঝরা নি কিতা কইয়ার? ফাউত কুনু বেমার আছে নি, আটার মধ্যে কুনু বেমার আছে নি? কলেজো যাইতে সময় ইয়া কুনুখানো ফাঁকানিত যাইতে সময় আপনে দূরই থাকিন দেখিলাইবা, মোটামুটি তাইর আটা ফিরা ঠিক আছে। এরপরে তাইর face to face চেহারা দেখতায়, ইয়াকিনি যুদিন শাদি করার নিয়ত থাকে, মাতাও জায়েজ আছে। সমাজো বউত বালা বালা হোটেলও আছে, 2022-র ফতোয়া দিয়ার ভাই অকল, বউত বালা বালা হোটেল আছে, যেটার মধ্যে ইসলামী তরিকা পর্দার খেয়াল রাখা অয়। আপনে ফোন করিয়া কইন না, রুতি যে আছইন, কইবা বড় ভাই, আর নাইলে আব্বায় লইয়া অমুক জাগাত আইউক্কা। বুঝরা নি কিতা কইয়ার? অমুক হোটেলো লইয়া আইউক্কা, আব্বা ইয়া বড় ভাইয়ে যেসায় লইয়া আউক্কা, যে মুহরাম আছইন। আনার পরে আপনে সামনে রাখিয়া 2 মিনিট গফ করিলাইন, face to face দেখিলাইন। যুদিন আপনার পছন্দ অয় না, ই ফুড়ির ইজ্জতও যাইতো না। আর নাইলে ওলা আপনার কুনু খানদানো লইয়া যাইনগি, যেন কুনু মানষে বুঝ পাইতা না। যে সময় পছন্দ অই যাইবো, ই সময় তুমি একদম খুলে আম এলান করিয়া শাদি করো। শাদিরে আসান করো, সমাজো শাদি আসান করো। রব্বে কাবার কসম, যে সমাজো শাদি আম অইবো, আসান অইবো, ই সমাজো জিনা কম অইবো, জিনা কম অইবো। আর যে সমাজো শাদি আম অইতো না, আসান অইতো না, ইয়াকিন মানইন ই সমাজর মধ্যে জিনা অইবো, জিনা অইবো। কিতা অর? দুই একটা কেস ধরলে আমরা মনে করি অউ দুই একটা অর। তুমার বিবি কতখান ইজ্জত আর পাক দামন রইছে, আপনে কি গ্যারান্টি দিবা? আল-হামু আল-মউত, দেবর তুমার মউত। দেবররে মউত কইতরা আল্লার নবীয়ে কুন কারণে? শরীয়তর ই অ্যাঙ্গেলে আমরা চাইছলাম কুনুদিন? দামদর ছোট ভাই, কি গুলছাররা উড়ার? আল্লার নবীয়ে কইতরা, "মউত, মউত, মউত।" তুমার বিবির ইজ্জতরে তার তার দাগ দাগ করবো। তুমি 2 বছরর লাগি খানো দুবাইর মধ্যে, 3 বছরর লাগি তুমি কুয়েত, 4 বছরর লাগি তুমি বেঙ্গলোর, তুমার জওয়ান বিবি তুমি বাড়ির মধ্যে থইয়া গেছো। তুমার ছোট ভাইয়ে তামাশা করের বিবির লগে, ঢং করের, তামাশা করের, গুলছাররা উড়ার। তুমি কি গ্যারান্টি দিবায় তুমার বিবি পাক দামন আছে করিয়া? কেনে আমরা শরীয়তর উপরে আমল করিয়ার না। বড় ভাইয়ে কইবো, "না, আমার হুরু ভাইর উপরে বউত ভরসা, আমার থাকিন বেশি ভরসা।" দিলরে একবার পুছিয়া দেখিও, হাল শাকাক্তা কালবি, কেরো দিল কাটিয়া দেখছলায় কার ভিতরে কি নিয়ত আছে? এক দুই ওয়াকেয়া না, হাজার হাজার ঘটনা অর। এরপরে আপনার ফুড়ি শাদি দিলা এক বাড়ি, শুধু তুমার ফুড়িরে দেখা তাইর ই বেটার দামদর লাগি জায়েজ আছে, তুমার ছোট ফুড়ি দেখা তো জায়েজ না, না? তামাশা করা তো জায়েজ না? তুমি তুমার ছোট ফুড়ি জওয়ান অইগেছে এখন, তুমি 10 দিন 12 দিনকুর লাগি তুমার বড় ফুড়ির বাড়িত দিতরায়। হিনো হালির লগে কি তামাশা করের, তুমার দামদে তুমি দাঁড়া পাইতরায় না। খানো ইনসানিয়ত তুমার গেল, খানো তুমার মানবতা গেল, খানো নবীর তরিকার সুন্নত গেল। শাদিরে আসান করো সমাজো। হর মুরব্বি অকলরে কইয়ার, দুনিয়ার থাকিন যাইবার আগে ই ফরিদা আদায় করিয়া যাইন। 35-40 বছরর বাইচ্চারে ইলা আওয়ারা ছাড়বা না। এই বাইচ্চায় জিনা করবো, জিনা চউখ দিয়া করবো, আত দিয়া করবো, এই বাইচ্চায় জিনা কানর মাধ্যমে করবো, মুখর মাধ্যমে করবো, ইতা সব গুনার ওয়াবাল আপনার উপরে পড়বো। আপনে জিম্মেদার। ইনসানে তার জওয়ানিরে কুনবায় হে খরচ করতো? না রোজা রাখের হে? ডেইলি রোজা রাখের নি জওয়ান ফুয়ায়? রোজা রাখের না তে হে এই তার জওয়ানিরে কন্ট্রোল হে কিলা করতো? আপনে দুদিন তারে শাদি দিয়া দেইন না। আপনে বাড়ছাইন না, আপনার 1 লাখ টেকার কিতা বক্স পালং অখান কাটিতো মাঝে দিয়া। আর আপনে কইতা, "এই বেটার ইখান কাটস কেনে?" হে কুদাম মারিয়া কইতো, "বাবা, ইখান তো দুইজন বেড পালং দুইজন, ইখানর দরকার নাই তো, আমি একলা, অতা লাগিন কাটি লইয়ার আমি।" না, আপনে বাপ, আপনে বাপর জিম্মেদারি আদায় করুন, শাদিরে আসান করুন, কুনু মুশকিল বানাইবা না। রসম রিওয়াজ তুড়ইন আপনাইন্তে, আপনাইন্তে তুড়ইন রসম রিওয়াজ, শরীয়তর বন্ধনর মধ্যে আও। আল্লার নবীয়ে ফরমাইতরা, অউ শাদির মধ্যে বরকত বেশি, যে শাদির মধ্যে খরচ কম, খরচ কম। তার কাছে যাও মসজিদ আর মাদ্রাসার লাগি, যে মাদ্রাসার লাগি আপনে টেকা 2000 টেকা দেইন, মুরাইয়া কইবো তার কাছে নাই। আবার 2 মাস বাদে পিন্ডাল বানার, অউ পিন্ডালো হে খরচ 1.5 লাখ টেকা করের। 1.5 লাখ টেকা এক পিন্ডালর মধ্যে খরচ করের। ইগু ফুজুল নানি? ইগু খানো জায়েজ? এর ফাদে দামদে ম্যাচিং আলা গাড়ি মাঙ্গুয়ার। 12খান গাড়ি যাইতো, সে সব ওয়াগনার থাকতো। 15খান যাইতো, তে সব ইনোভা অইতো। আরে ইনোভা ওয়াগনার ইতা দিয়া তুই কতখান তোর ইজ্জত আর সম্মান বাড়াই লইবে, যুদিন তোর ভিতরে ইমান আর ইসলাম থাকে না। ইনসানিয়ত আর ইমান যুদিন ভিতরে থাকে, বিবিরে যুদিন জীবনো আনিয়া ডেইলি লবণ দিয়াও ভাত খাইন, এই জীবনর মধ্যে শান্তি থাকবো, জন্নতনুমা বাড়ি থাকবো। টেকা পয়সা, ধন দৌলত দিয়া মহব্বত পিয়ার কুনুদিন পাওয়া যায় না, ইখান ইয়াদ রাখবা। আল্লার নবী বই রইছইন, নবীজির চাচার ঘরর ভাই আলী, ছোট, নবীর বাড়িত রইয়া বড় অইতরা, জওয়ান অইগেছইন, কেউ নাই, অউ নবীয়ে দেখভাল করতা তান চাচার ঘরর ভাইরে। একদিন সবে ধরিয়া কইলা, "ওই, বিয়া করিলাস না?" কইলা, "দূর।" তো ডাইরেক্ট অলা, সাহাবা অকলে কইলা, "বিয়া করিলা বা।" এখন, "ওই, ওই, বিয়া করিলা। ঘর নাই, বাড়ি নাই, কুছু নাই, মানি নাই, টেকা নাই, বিয়া কিলা কিতা করতাম?" অইবো ব্যবস্থা, হাছাউ নি? অত তাইন প্ল্যান বানাইলিছইন বিয়া করার। সাহাবা তান সাথী ভাই অকলে কইছইন, "শাদি করিলাও, প্ল্যান বানাইলিছ।" আচ্ছা, এখন কইনা কানো? কইলা, "তোর চাচার ঘরর বইন আছইন তো।" আলীর চাচার ঘরর বইন কে? হযরত ফাতিমা। আচ্ছা, তানরে, ইস, কিতা মাত মাতিতরা, আসমান আর জমিনে মাতিত না অইবো। যা তুমি গিয়া বিয়ার মাত দিয়াও। লাগবো, তুমি বিয়ার মাত দে, তাইন তো বিলকুলও যাইন না। অউ ঠেলাইয়া দিছইন সাথী ভাই অকলে আল্লার নবীর কাছে। এখন অইন্য কুনু কামে আইছইন না, নিজর কাম লইয়া আইছইন, বিয়ার মাত লইয়া। কে আইছইন? বিয়ার মাত লইয়া কে যাইতরা? দামান যাইতরা। আর আমরার সমাজো কইন দেখরানি বেহায়া ইগু। বেহায়া না, তুই নইলে বেহায়া। ইগুরে একদম ওপেনলি শাদি করতে দিতরে না। গেছইন গিয়াও তো মুরামুরি কররা, আল্লার নবীয়ে বুঝিলাইছইন কিতা। কইলা, "আলী, মাযা তুরিদ, ক্যা চাহতে হো?" অউ কুতাই কুতাই জবানে দি বার করছইন, "ইয়া রাসূলুল্লাহ, ফাতিমা।" জীবনে ফাতিমার নাম লইছইন না। ফাতিমা কইতেউ আল্লার নবী বুঝিলাইছইন। হিবায় তো সাথী ভাই অকল বাক্কা দূরে ইন্তেজার কররা, বিয়ার চিঠি দিতরা, কিতা অর, পয়গাম দেওয়া অর। আল্লার নবী ঘরর ভিতরে গেছইন। হযরত আলী দিছইন উঠিয়া দৌড়। দৌড় দিয়া সাথী ভাই অকলে, "কিতা ব্যাপার?" বলে, "তুমরারে না করছি আমারে ইনো ফাটাইতায় না। আমি যেমতে ফাতিমার নাম কইছি, তাইন উঠিয়া গেছইন গি। এখন 12টা বাজাইছো তুমরা, নবীজির সামনে আমি কিলা খাড়া অইতাম এখন? তাইন যুদি নাকতা উঠিয়া কইন, 'আকালতুম তামরি ওয়া আসাইতুম আমরি', আমার থালো খাইয়া আমার থাল খানা করের দেখরায়?" অউ নানান সমস্যার মাত মাতিতরা হযরত আলীয়ে। তাইন তো ই চিন্তাও করছইন না যে আল্লার নবীয়ে তান ফুড়ির শাদি দিবা। অউ সাহাবা অকলে কইলা, "টেনশন লইও না, তুমি যে সময় ফাতিমার কথা কইছো, নবীজির চেহারা ইখান কিলা দেখছো, তুমার শ্বশুরর চেহারা কিলা দেখছো?" শ্বশুরর চেহারা, আমি আমার লামডিং ফরকাডিং মারের, আমি তান চেহারা কিতা দেখতাম? বস উঠাইয়া মাথা দেখলাম, তাইন নাই, আমি দৌড় দিছি। অউ তার ডিসকাসও রইছইন, আল্লার নবী বারইয়া কইলা, "আলী।" ডাক দিছইন আলী কইয়া। অউ সময় কইলা, "যা, যা, হউ আইছইন, দৌড় দেও।" কইলা, "আইছইন, কুন হাল লইয়া আইছইন, ইখান বুঝ পাইতরায় নি?" কইলা, "যাও, একটা আল্লায় আসান করবা, তুমি যাও।" তাইন ডরাই ডরাই আইতরা, যুদিন বকা শুরু করইন। আওয়ার বাদে আল্লার নবীয়ে কইলা, "আলী।" দামান বেটায় মাথা শরম দিয়া, শরম করি করি উঠাইছে। কইছইন, "ফাতিমা এই শাদির মধ্যে রাজি আছইন।" জুরে কইন সুবহানাল্লাহ। মক্কা, মদিনা, শাম, তাইফর বড় বড় নেতার, বড় বড় বিল্ডার আর বড় বড় করোড়পতি, আরবপতি, ধনী মানষে নবীজির কাছে তান ফুড়ির আত মাঙ্গিছলা, আল্লার নবীয়ে দিছইন না। নবীজিয়ে না করছইন না, না, বলকে নবীর ফুড়ি ফাতিমায় না করছইন। যার আত আইতো, গিয়া কইতা, "ফাতিমা, অমুকে আত খুজিতরা।" না, অইতো না। ফাতিমায় ইনকার করি দিতা। আইজ গিয়া আলী, যে সময় তুমার নাম কইছি ফাতিমারে, ফাতিমা রাজি অইগেছইন, অতার লাগিন আমি ফাতিমার বাপ, আমিও রাজি। জুরে কইন সুবহানাল্লাহ। আপনার ফুড়ি জওয়ান, 18-19 বছরর, আপনে শাদি যে দিতরা ফুড়িরে, কমাস কম দামান তো একবার দেখাইন না। বেটি, তুমার লাগি অউ বেটারে চয়েস করছি, তুমার পছন্দ আছে নি? বেটার ব্যাকগ্রাউন্ড আপনে কইন না। ইয়া খুদা না খাস্তা, খুদা না খাস্তা, আপনার ফুড়িয়ে যুদিন কলেজ লাইফো কুনু ফুয়ারে যুদিন চয়েস করিলায়, আপনে আপনার বিবিরে দিয়া জিজ্ঞাসা করইন না, "বেটি, তুমার ইলা কুনু পছন্দিদা আছে নি?" ফুড়ি ফুড়ি অওয়া লাগবো। যুদিন ফুড়িয়ে কয় ইলা, আপনে রিসার্চ করিয়া দেখইন, হাছা ওই বেটা ইলা বালা আছে নি না না। আপনে সুচইন, আপনে জালিম বনবা না, আপনে একদম শক্ত বনবা না। আমি যেনো চাইয়ার অনো দিমু। হাজার হাজার শাদি ইলা টুটিয়া ধ্বংস অইছে। ফুয়ার রেজামন্দি চাইবা, ফুড়িরেও থুড়া বুঝাইবা, দিনদার যুদিন ফুড়ি থাকে, তে মার লগে ফ্রেন্ডশিপ থাকবো, খুলিয়া কইবো, "আম্মা, আপনে যেনো দিবা অনো।" ই তরবিয়ত করা লাগবো ফুড়ির অলা। দামান বেটা কান্দাত বুয়াত, হযরত আলী। যে সময় আল্লার নবীয়ে কইছইন, "ঠিক আছে, শাদি অই যাইতো।" এখন ডেট চাইছইন না, কুন মাসর কয় তারিখ, বুঝরা নি? অই যাইতো, মাত শেষ। শাদি অইতো, অই যাইতো। এখন কিলা অইতো? হযরত আলীর কাছে ঘর দুয়ারও বালা করি নাই, মর ইগুইন আদা করতা অগুইনও নাই, পার্টি দিতা, পার্টি বুঝরা নি? ওলিমা। আপনাইনতর ইতা তো শয়তানর পার্টিও, নবীর সুন্নত অয় না। যা গলত তরিকা আছে, হারাম তরিকা আছে, মুসলমানে তার শাদির মধ্যে আপনায়। আপনে আগর দিন শাদি করইন, বাদর দিন ওলিমা করইন না। আপনে একটা কিতা, দুইটা কিতা, আস্তা হাইলাকান্দির যুদিন আপনে কইন যুদিন কংগ্রেস হকলটি জবো করতা, করিলাইন না? কংগ্রেস বুঝছইন নি? কুনু অসুবিধা নাই, ওলিমা করইন বড় করিয়া। ই পিন্ডালো 2 লাখ, এর বাদে আরো কতগু, হ্যাঁ, জাইজে, না জাইজে, হারামে, হালালে, মকরুয়ে, না জাইজে, হকলটিরে আনরা। চিঠি ছাপাইন, চিঠির মধ্যে কয়েকটা ওয়ার্ড আরো বাড়াইবা, বাড়াইবা, বুঝছইন নি কিতা কইয়ার? আমি এক পাগলর কথা শুনইন, ফায়দা অইবো। চিঠির মধ্যে যা দিবার দেউক্কা, শরীয়তর ভিতরে দিবা, লগে থুড়া বাড়াই দিবা, বারায়ে করম নোট দিয়া দিবা, বারায়ে করম, কইতাম নি? নোটিশ, বেপর্দা মা বইন অকল আইবা না। বুঝছইন নি? চেহারার থুথাইখান দেখাইবার লাগি, বেটাইন্তর সামনে ঘুরি ঘুরি ঘুরবার লাগি, আপনাইন ইনো আইয়া ভিড় দিয়া হুদ্দা গুনা আমারে দি হাসিল করানি লুয়াইবা না। অতা কিছু নোট লেখিয়া দিবা। শরীয়তো আইছে, বেটার সামনে সুন্দর অইয়া বারইতা। বেটার লাগি জিনত, যত স্টাইল করতায় বেটার লাগি করো। ও যা ফুরা, ফারা, তেনা, ফসরা, বদবু, গন, ও মিসকি বেটিয়ে ফিন্দিবো বেটার সামনে। আর যেমতে বারইয়া যাইতো, আহা, 7000-র জুড়া অগু লাগবো, আংটি খরচ করি আনবো। এই বেহায়া বেশরম বেটিরে কও না, ইতা জাইজ না। অইন্যর লাগি, বেটার লাগি কর। ই অইন্য কিগুইন ফান্ডাইন্তর লাগি তুইন কর রে। ও দেখানি অর বিয়ার মধ্যে। তরিকা, গলত তরিকা। ইগু ঠিক না। যা যুদিন আপনে খরচ করবার আপনার চাহত, আপনে বেটাইন্তর আলগ বানাইন, বেটিন্তর আলগ বানাইন, অত টেকা খরচ কররা আপনে করউক্কা। কিন্তু বেটার লাগি অখান তরিকা অইলো, ফার্স্টর দিন বস নরমেল আনিলাও, বিবি আনার বাদে বাদর দিন অলিমা করইন। কিছু কিছু জাগাত দেখা যায়, কিন্তু আকসর জাগাত নাই ই জিনিস। অলিমা করতাম ভাই অকল, আর কুছু নাই। আল্লার নবীয়ে তো তান শাদির বাদে অলিমা কিলা করছইন? সাহাবা অকলরে ডাকি, "ও সাহাবা অকল, ভাই আও।" খাজুর এনর গেছে কতখান, হেনর গেছে কতখান, এনর সব দলা করছইন, তাইন অগুনও মিলাইছইন, মিলাইয়া একলগে মাড়িয়া কইছইন, "ধরো, ধরো, ধরো।" শিন্নি বাড়িয়া দিতরা, "ইয়া রাসুলাল্লাহ, ইতা কিতা?" "আমার বিয়ার অলিমা, ধরো।" অলিমা খাওয়াইতরা। একদম আসান। শরীয়তরে মুশকিল আমরা বানাইছি। সুন্দরতাও দেখো, খানদানও দেখো, মালদারিও দেখো। তুমি যে লেভেলর, ও লেভেলর আনো। আর দিনদারিও দেখো। ইতা যুদিন তিনটা জিনিস কম যুদিন অয়, থুড়াথুড়ি চলি যাইবো, কিন্তু দিনদারিত কমি না আনিও না। আর নায় যে নসল চলবো, ইতাও বেনসল থাকবা, ইতাও বেদিন থাকবা, ইতার কাছেও দিনদারি থাকতো না। আমার ভাই অকল, দুস্ত বুজুর্গ অকল, আওরত জাত বড় মায়ার এক জাত। আল্লার নবীয়ে বড় প্যার দিছইন, বড় মহব্বত দিছইন বিবিরে। গরম দিবা না, আমার হুজুরে কইতা, আল্লায় তানর হায়াতে তৈয়বা নসিব করউক্কা। জুরে কইন আল্লাহুম্মা আমিন। কইলা, তারার তো এক তো খরদনি থাকে না, আর এক তো নাই গড়গড়ি, গড়গড়িও থাকে না তারার। আকলর এক তো নাই খরদনি, আর এক তো নাই গড়গড়ি, আর আকলর থাকে কমি তারার। বেশ সাতাইবা না, মায়া দিন, প্যার দিন, বুঝইন না, বুঝাইন তারারে। আল্লার নবীয়ে হযরত আয়েশা রাদিয়াল্লাহু আনহারে যে সময় শাদি করলা, বয়স আছলো 7 বছর। শুনো ভাই অকল, মাত্র 7 বছর। রুখসতি যে সময় অইছে, বাড়িত আনা অইছে যে সময়, 9 বছরো আনা অইছে। সুখ বড় বেশ আছলো আমরার আম্মার। সুখ মানে রাগ। আল্লার নবীয়ে কইতা, "আয়েশা, তুমি যে সময় আমার উপরে রাগ করো, আমি বুঝিলাই।" কিলা বুঝইন আপনে? যে সময় তুমি রাগ করো, ই সময় কও, "রব্বি ইব্রাহিম।" ইব্রাহিম রবর কসম। ইব্রাহিম রবর কসম, ইব্রাহিমর আল্লার কসম। আর যে সময় খুশ থাকো, ওই সময় কও, "রব্বি মুহাম্মদ", মুহাম্মদর রবর আল্লার কসম। রাগ করলে আমার নাম লও না, দাদাজির নাম লও। আর রাগ যুদিন করো না, তে আমার নাম লই আল্লার নাম লও তুমি। রব্বি ইব্রাহিম, ইয়া রব্বি মুহাম্মদ। আরবর জমানাত নারী অকলর নাম লওয়া অত বেশি ঘিন্নাইতা, তারার মাসিক যে একটা অসুবিধা আছে, এই বিমারির সময় আরবর জাহিলিয়তর যুগো এই নারী অকলরে ঘর থাকি আলগ ঘরো দিলাইতা। তারার লগে হুতা, তারার লগে গফসফ করা, তারার আতর খানি পাকাইয়া খাওয়া, ইতা সব তারার নজদিক হারাম। আল্লার নবীয়ে শরীয়ত আওয়ার পরে, আল্লার নবীয়ে নবুয়ত পাওয়ার বাদে এই যে জাহিলানা রুসুমাত যেটা আছে, এইটারে দূর করছইন। বেটিন্তর নাম লওয়া মনো করতা তারা বহুত বড় গুনা। একবার বড়া মজলিসো আল্লার নবী অলা বুয়াত বয়ান কররা, এক সাহাবী আইয়া কইয়া, "ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সব থাকিন বেশি কারে আপনে বালা পাইন? সব থাকিন বেশি আপনে কারে বালা পাইন?" আর ই যুগো বেটিন্তর নাম লওয়া খুব বড় গুনা মনো করতা, আর খুব শরমর কথা মনো করতা। আল্লার নবীয়ে বড়া মজলিসো উঠিয়া কিতা কইছইন জানইন নি? আয়েশা। কার নাম? আয়েশা। সাহাবী, "ও আল্লাহ, বেটি, তান বেটির নাম কিলা লইলা?" কেনে তারার দিমাগো হারাইল না নি, বেটিন্তর নাম লওয়া বড় কিলা জিনিস। ইয়া, বেটির নাম কিলা লইছ? লগালগ সাহাবিয়ে তান সওয়াল বদলিছইন, "ইয়া রাসূলুল্লাহ, মিনার রিজাল।" আমি অখান কইতাম চাইয়ার, বেটাইন থাকিন কারে আপনে বালা পাইন বেশি? আল্লার নবীয়ে জবাব কিতা দিতা? যেলা আয়েশার নাম কইছইন, অলা বেটাইন একজনর নাম কইতা না নি? আল্লার নবীয়ে ইলা না কইয়া কিতা করছইন? অউ তেড়া করিয়া। তো বুঝরা না নি, তান মেরুদণ্ডর হাড্ডিত ধরিলাইছইন, তান গুছি রগে ধরছইন বেড়াখানো। উঠি আল্লার নবীয়ে কইছইন, "আবুহা, আমি বেটাইন্দর মাঝে যারে সব থাকিন বেশি বালা পাই, এইন অইলা আম্মা আয়েশা রাদিয়াল্লাহু আনহার বাপ।" আবু বকর কইছইন না, আয়েশার বাপ কইছইন। রুসুমাতরে তুড়িতরা। অত বেশি মায়া আছলো। হাড্ডি আনতা আল্লার নবীয়ে, হাড্ডিআলা মাংস নবীজিয়ে পছন্দ করতা, বুঝরা নি কিতা কইয়ার? এর বাদেউ যে হাড্ডি এগু আছে না নি, মেরুদণ্ডর হাড্ডি, অগুর সাইডে যেটা মাংস আছে আল্লার নবীয়ে পছন্দ করতা। মাংস আল্লার রসুলর কাছেও বহুত পছন্দিদা আছলো। মাংস আর লকি, কদু আছে না নি, কদু, দুইওটা মিলাইয়া আল্লার নবীয়ে খাইতা। মাংসত গরম, এই গরমরে শেষ করবো কিতায়? কদু। দেখরা নি, আল্লার নবী ডাক্তর অকলর ডাক্তর আছলা। মাংস কদু একলগে কুনু সাইড ইফেক্ট নাই ন। মাংসে গরম গ্যাস করতো না নি, এগু লগালগ দাবাইয়া রাখে কদু, কদু ঠান্ডা। আমার ভাই অকল, দোস্ত বুজুর্গ অকল, অত বেশি মায়া। হুরুতাইন্তে দেখবা হাড্ডি দেওয়ার পরে ভিতরে যাইন না তারাও, যা উপরে উপরে আছে খাইয়া ইগু ফালাই দিন, ফালাই দিন। আম্মা আয়েশারে হাড্ডি দেওয়ার পরে তাইন হাড্ডি খাইতা, খাইয়া বস থই দিতা। কিন্তু হাড্ডির ভিতরে ক্যালসিয়াম আর কুনু সময় দুইও হাড্ডির মাঝখানো বহুত মাংস থাকে। আল্লার নবীয়ে অউ হাড্ডি অগু উঠাইতা, যে একটা তান পরিবারে খাইলাইছইন, অউ হাড্ডি অগু উঠাইয়া আয়েশারে কইতা, "আয়েশা।" আল্লার নবীয়ে ভাঙ্গিতা, তুড়িতা, তুড়িয়া ভিতরে থাকিন মাংস, ভিতরে থাকিন ক্যালসিয়াম বার করিয়া কইতা, "আয়েশা, দেখরায়, তুমি যেগু ফালাই দিছো অগু, আমি বার করছি মাংস অগুর থাকিন।" কি মায়া আছলো। আম্মা আয়েশায় পানি খাইছইন গিলাসো, পানি খাইয়া থইছইন। আল্লার নবীর গিলাস আছে, পারইন না নি তান অগুদি খাইতা? না হো, উঠি আইয়াউ গিলাস লইছইন। "আয়েশা, তুমার মুখ কানো লাগছে?" ইস, কও না রে বা, তুমার মুখ কানো লাগছে? বলে, "অনো, অনো।" বয়স তো কম নানি, জেঙ্গাত্তি উঠি দিত। "অনো।" অউ কইতা, "আয়েশা দেখো।" যেনো আম্মা আয়েশায় মুখ লাগাইতা, সেইম আল্লার নবী অনো মুখ দিয়া পানিরে পান করতা। কউক্কা সুবহানাল্লাহ। আম্মা আয়েশার বয়স কম আছলো, দৌড়ানির খুব শৌক আছলো। ছোট ছোট মেয়ে অকলে ইয়া 14-15 বছরর সুযোগ পাইলে খুব দৌড়াইন তারা। আম্মা আয়েশারও দৌড়ানির খুব চাহত আছলো। আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একবার এক দিনর কর্ম থাকি আইতরা, আইতে সময় অলা ফ্ল্যাট জমিন দেখছইন, আর সামনে পাহাড়। ফ্ল্যাট জমিন দেখিয়া কইলা, "আয়েশা, রেসলিং অই যাউক না থুড়া, রেস দৌড়াদৌড়ির কম্পিটিশন একটা অই যাউক।" কারে কইতরা? আম্মা আয়েশারে। আর কে কইতরা? যার আতো জন্নতর চাবি, ভাই অকল। ই হুকনা ফিরাকি আর হুকনা বুজুর্গি নাই তান কাছে। কইতরা, "দৌড়ানি অই যাউক থুড়া।" অউ সময় আয়েশায় কইলা, "হউ দেখরায় না নি, এক ফারা সাহাবা অকল কিলা দৌড়াইতা। তুমি তৈয়ার নি?" "আমি তৈয়ার।" আল্লার নবী কইলা, "ইয়া আইয়ুহাল আসহাব, আমার সাথী অকল, ইযহাবু ইলা ওয়ারাইল জাবাল, হো পাহাড়র ব্যাক সাইডে তুমিতাইন যাও, আমার লাগি গ্রাউন্ড আর ময়দান খালি করো।" পুরা গ্রাউন্ড খালি, ইন্ডিয়া পাকিস্তানর ম্যাচ অইতো। আল্লার রসুল আর আম্মা আয়েশা, সাহাবা অকল হো সাইডে গেছইন গি। তা বাকায়দা নিশান দেওয়া অইছে, দুইওজনে দৌড় মারছইন। আম্মা আয়েশার বয়স কম আছলো, ফুর্তিলা আছলা। যে সময় রেসলিং অইছে, দৌড় অইছে, আল্লার নবীয়ে জানিয়া বুঝিয়া এই ম্যাচর মধ্যে ফিক্সিং করিয়া আরিছইন। ম্যাচ ফিক্সিং আছলো, কিন্তু আম্মা আয়েশায় জানইন না যে ইগু ফিক্সিং করা অর। যে সময় যে সিন দেওয়া অইছে, অগু ছইলেই তো আল্লার নবীয়ে রেস কমাই দিছইন, আম্মা আয়েশায় রেস দিয়া বাড়ি গেছইন, আগ মারি দিছইন, নম্বর 1 তাইন, এ টিম অই গেছইন। বাদে কইরা, "তুমারে কইছি পারতায় না আমার লগে, অনো উস্তাদি করি লাগি গেছইন আমার লগে, রেসো তুমি।" ওয়াখতারা সুকুত, একদম ফ্রি আছলা, নবী খামুশ। কয়েক বছর বাদে আবার অউ রাস্তা বায় যাওয়া পড়ছে। আম্মা আয়েশারে কইলা, আচ্ছা, কয়েক বছর বাদে মোটামুটি খাইয়া, মোটামুটি আরামে রইয়া, বাক্কা স্বাস্থ্য অই গেছে। মা বইন অকল শাদির আগে বড় রাগ থাকইন, মোটামুটি একটা স্বাস্থ্য অই গেছে। অউ কইলা, "আয়েশা, রেস অই যাউক না, আবার আরেকটা ম্যাচ অই যাউক।" "ম্যাচ খেলাইতা, মনো নাই নি, আগে একবার আরিয়া শরম পাইছো?" "আচ্ছা, অই যাউক না, আরেকবার দেখিলাই না।" "আচ্ছা, অইবো, অউ সাহাবা অকল, তারারে আগে ফাটাই দিমু।" সাহাবা অকলরে কইছইন, "তুমিতাইন হো সাইডে যাও, পাহাড়র গ্রাউন্ড খালি, ফ্ল্যাট জমিন তৈয়ার।" কার লাগি? আল্লার নবী মুহাম্মাদুর রাসূলুল্লাহ, তাহা ওয়াদ-দুহা ওয়াল-লাইলি ইযা সাজা, चेहरे की कसम काले जुल्फ वालों के लिए, वल मुज़म्मिल, काली कमली वाले के लिए मैदान तैयार है। রেস শুরু অইছে। বরাবর মারিয়া যাইতরা, বরাবর চলের, বরাবর চলের। বস 10 মিটার ইয়া 5 মিটার রইছে, সিন অগু ছইলেই দা, আল্লার নবীয়ে তান গিয়ার বাড়াই দিছইন, স্পিড বাড়াই দিছইন। আর আল্লার নবী আম্মার তাকিন আগ মারি দিছইন। মারার বাদে হাদিসর মধ্যে আইছে, "হাদিহি বিতিলকা।" ইগুর তর্জমা আমি করি, "হাদিহি বিতিলকা।" আব কিয়া? কইলাইন আরাই দিবা, ম্যাচ ড্র। হাদিহি বিতিলকা, ম্যাচ ড্র। কিলা ফিরি আছলা, দেখলা? আল্লার নবী। আর আমরা, আল্লাহু আকবার। আল্লায় হেফাজত করুক্কা। বিবিয়ে বাড়ছায়, আল্লাহ সারা রাইত যুদিন বাজারো থাকইন বালা। ই আফাদ, আর ই বলা, ই মুসিবত আবার বাদে। বিবিয়ে কয়, "আস্তা উন্দাল তুলা মারি বুলে ধরে।" না, ইগু না। একদম ফিরিও। বিবির লগে মায়া দো, মহব্বত দো, জান দিলাইবো বিবি। আপনার বিবিয়ে মা, ভাই, বইন সব ছাড়িয়া আই গেছে আপনার কাছে। আর এই সমস্যা আমরার সমাজ অখান থাকি নায়। যে সময় জয়েন্ট ফ্যামিলি থাকে, শুনো ভাই অকল, জয়েন্ট ফ্যামিলি যে সময় থাকে, এই সমস্যা বাড়ে। ইগু কুনু শরীয়ত না। এই সমস্যা বাড়তে দিবা না। এর আগে আকলমন বাপ অকলরে কইয়ার সেপারেট করবা সবরে। ফুয়াইন্তর দরমিয়ান 19-20 করবা না। এক ফুয়ারে বালা পাইতরা, খামার বেশি, বড় মাছর পিস থই দিলা, আর এগু বেখামায়া, আর এগুরে খালি কুদাইয়া জো কররা, আপনে মারা যাইবা, ভাইয়াইন্তর ভিতরে আগুইনে ধাউ ধাউ করবো। এগু আপনে বাড়াইছইন ই ফিতনা। ইলা সমাজো অয় না নি, মা বাপ মারা যাওয়ার পরে 1 মাস যায় না, 15 দিন যায় না, ভাইয়াইন্তর দরমিয়ান দরবার লাগি যায়। ফ্যামিলিত সংঘর্ষ, ফ্যামিলির মধ্যে অসুবিধা শুরু অই যায়। কেনে? এই মা বাপে আওলাদর দরমিয়ান মাঝখানো কিতা করছইন, আগুন লাগাইয়া গেছইন। একজনরে মায়া বেশি আর একজনরে কম, বিলকুল না। ইলা বহত মা বাপ পাওয়া যায়, চাইর ফুয়ার মাঝে এক ফুয়ার যুদিন শাদি অই যায়, আর এক ফুয়ার যুদিন চাকরি অই যায়, শাদি, এক ফুয়ার যুদিন চাকরি লাগি যায়, আর দুই ফুয়া যুদিন নরমাল বন্ধ কাম-উম করইন, বুঝরা নি কিতা কইয়ার ভাই অকল? ই মার বাপর ই ফুয়ার লগে বর্তাও যে একটা, সুলুক যে একটা, ইগু বদলি যায়। "ও বাবা, ও বাবা।" আর হিগুন তো, "এই, ওবে, ওবে, ওবে।" নানানতা সমস্যা। ইগু ঠিক না। একজনরে মায়া বেশি চাকরির কারণে, আর আরেকজনরে নফরত। কিয়ামতর দিন ই বাপ আর মারে আল্লায় ধরি লইবা। শুনো ভাই অকল, আরো দেখা যায় ইলা সমাজো, এক ফুয়ারে দেওয়া অইছে বাইক লইয়া, একলগে আবার ফ্যামিলি, আর দুই ফুয়ারে কুনু বাইকও না। আব্বা, ইগু ঠিক না আপনার লগে। বাহাদুরি যুদিন থাকে তে তিনো ফুয়ারে দেও লইয়া, এক ফুয়ারে দিয়া সমস্যাটা আপনে খাড়া করবা না। আপনে মারা যাওয়ার পরে ইতা কিতা অইবো? আগুন বাড়নি শুরু অইবো, সামাল দিতে পারতায় না, আস্তা গাঁওর মানষে দেখবা তামাশা। নোমান বিন বশির কইয়া এক সাহাবি, তানরে তান বাপে থুড়া গিফটে সামান দিলা। মায়ে কইছইন, "না, আমি দিতে দিতাম না, টোটালি না।" তাইন গিয়া বিচার দিলা আল্লার নবীরে, "ইয়া রাসূলুল্লাহ, আমার আব্বায় থুড়া আমারে হাদিয়া দিলা, আমার আম্মায় দেইন না, রুকিলাইন, আপনে থুড়া বিচার অখান করিয়া দেইন।" আল্লার নবীয়ে নোমান বিন বশিরর মা আর বাপরে ডাকাইন। "নোমান, তুমারে এই গিফট ইগুন কে দিছে?" "আব্বায় দিছে।" আব্বারে জিগার করলা, "তুমি দিছো নি?" "জি ইয়া রাসূলুল্লাহ, আমি দিছি।" মারে জিগার করলা, "তুমি বাধা দেও কেনে?" মাত বুঝার নি ভাই অকল? আপনে বাধা দেইন কেনে? বাপে ফুয়ারে দিতরা, আপনে রুকইন কেনে? মায়ে উঠিয়া কইলা, বিবিয়ে উঠিয়া কইলা, নোমান বিন বশিরর মায়ে কইলা, এই হাদিস আমরা হর মা বাপর লাগি নমুনা, নমুনা। ইয়া রাসূলুল্লাহ, আমার আরেকজন ফুড়ি আছইন, এনর নাম অইলো উবাইয়া। আমার স্বামীয়ে খালি তান ছেলেরে দিতরা, তান মেয়েরে দিতরা না। আয়া ইগু শরীয়তো ঠিক আছে নি, গিফটে একজনরে দেওয়া আর একজনরে না দেওয়া? আল্লার নবীর জবান থাকিন শব্দ বার অয়, "ওয়াল্লাহ ইন্নী লা আশহাদু আলাল জাওর।" আল্লার কসম, যে আল্লার কবজায় কুদরতর মধ্যে মুহাম্মদর জান, মুহাম্মদে কুনুদিন করাপশন আর গলতো সাক্ষী দেয় না, কুনুদিন গলত জিনিসো সাক্ষী দেয় না। নোমান বিন বশিররে কইছইন, "ওয়াপস করো। যে ফুয়ায় তুমারে খাবার, ই ফুয়ার লাগি তুমি সিগনেচার করিয়া 1.5 বিঘা জমিন এক্সট্রা দিলাইতরায়। কবরো বাপ মুশকিল আছে তুমার ছুটা, মুশকিল আছে।" যে ইলা ফুয়াইনও আছইন হারামি টাইপর, আখেরি সময় বাপরে নিলাগি, আর বাপ তো বিছনাত নানি, অউ কতদিন খিদমত করিয়া বাপর দিল জিতিয়া, এর বাদে সিগনেচার করাই দিলা সাদা কাগজ। বাদে দেখো আগুন চলের না। ইলাও ফুয়াইন আছইন, বাপ সারা জীবন তড়পিয়া মারা গেছইন, বাপর লাগি কুনু দাওয়াই দুরুদ নাই, কুছু নাই। টাউন থাকিন বাড়িত আয় না, লালাত থাকিন সময় নাই, তার ছেলে মেয়েগুইন্তরে পড়াইতো। বাপ বিছনার মধ্যে তড়পি তড়পি আনা দাবাইয়ে দুনিয়াত থাকিন আল্লার পিয়ারা অইছইন। যেদিন মারা গেছইন, এদিন আইয়া দেখবায় হারামি এক মুনাফিকে কান্দা তার। এর বাদে 5 দিন, 6 দিন বাদে দুইটা গরু লইছে শিন্নি করের। আমি কইয়ার আস্তা আসামর গরু লইয়া শিন্নি করলে এর বাদেও তুইন বাঁচিতে পারতে না। মরা যাওয়ার বাদে ফেঙ্গা বার অই গেছে। তড়পিতরা যে সময়, হি সময় আর কুচ্ছু করলে না। ই সময় আত উঠাইয়া দোয়া করছ খান না নি, আল্লাহ, হায়াত যতদিন আছে তুমি আল্লাহ হায়াতে তৈয়বা নসিব ফরমাও, আর যুদিন আন্তিম সময় আতে খাতিমা বিল খের নসিব ফরমাও। এই দোয়া ইগু কত যে মতলবি দোয়া, বুঝ পাইতরা না আপনে। ইখানো তো করতে পারস না নি দোয়া, মৌলা যুদিন হায়াত কমি যায়, হায় আল্লাহ, 20 বছর আমার হায়াত আমার আব্বারে বাড়াইয়া দিলাও। ইখানো তো দোয়া করা যায় না নি? ইখান করে না, ইখান করে না, আমার ইগুন কিতা লাগিন দিতাম না। তে আমার ভাই অকল, দোস্ত বুজুর্গ অকল, এক সাহাবি যাইতরা আটিয়া, লগে আরেকজন সাহাবি, দুইজন। একজনে কইলা, "ভাই, অউ বাড়িত দেখরায়নি, একজন মেয়ে আছইন, 1.25 লাখ থাকলে আমারে টোটালি দিবা না, আমার নম্বর আছে, ফোনো রাবতা করি লইবা।" শুনইন ভাই অকল, 1.25 লাখ তো কুনু সময় কিতা জানইন নি? কুনু সময় দেনেওয়ালায় উদ্দেশ্য থাকে সামনেওয়ালারে টার্গেট করা। মাত বুঝছইন নি কিতা কইয়ার? টার্গেট করা। এখন আমার কাছে দিলে আমি তো আনসার দিলাইলাম, হে তার সওয়াল জবাব পাইলাইলো, আমি তো ডাইরেক্ট দিতে পারিয়ার না। বুঝ পাইছো এখন? এগু ঠিক না। হে কুন লাইনে চলের ইতা সব আমরা বুঝ পাই, বুঝরা নি কিতা কইয়ার? বহুতর বালাও নিয়ত অইতে পারে, আমার ভাইর বালাও নিয়ত অইতে পারে, কিন্তু এর থাকিন বেহতর তরিকা অইলো কিতা, ফোনর মাধ্যমে জিগার করি লইবা। ইখান ওয়াজ নসিহত, ইখান ফতুয়ার জাগা না। ফতুয়া পার্সোনালি ম্যাটার থাকে, ফোনো হাজার হাজার উলামায়ে কেরাম অকল আছইন, যারে পছন্দ অয় জিগার করি লইবা। দুইজন আটিয়া যাইতরা, একজনে তান দোস্তরে কইলা, "ভাই, অউ দেখরায়নি বাড়িত, অউ বাড়িত মেয়ে একজন আছইন, আমার পছন্দ অইছে, তুমি গিয়া বিয়ার মাত দিয়াও না আমার।" কইলা, "দমলো তুই।" দেখইন কিলা সুজা আছলো, থুড়া দমলো, অত গেছইন হনো, গিয়া কইছইন, "ওলা, ওলা, শুনছি বুলি আপনার মেয়ে বড় অইগেছইন।" বলে, "জি, আল্লাহর শুকর, আলহামদুলিল্লাহ।" কত সমাজ সরল আছলো। আচ্ছা, চা নাস্তা তারার জমানাত যেতাও আছলো, খাজুর উজুর খাইয়া কইলা, "আচ্ছা, দেখাইন আপনার মেয়েরে।" অত একলা, তাও টানোর লাগি না, তাইন রুতি বনিয়া গেছইন। দেখানি অইছে। আর যে রুতি গেছইন বনিয়া, হে এইনও আবিয়াতি। তানও বিয়া অইছে না আবো। তাইনও মনে মনে তুকাইতরা কুনাখানো পাইলেউ, তাইনও কিতা করতা? বন্ধনো হামাই যাইতা। দেখার পরে এনরে টানোর লাগি গেছে সুন্দর। রুতির কিতা অইছে? সুন্দর লাগি গেছে, পছন্দ আই গেছে। অউ তাইন তারারে কইলা, "আলহামদুলিল্লাহ, আমার কইনা পছন্দ।" বাপেও কইলা, কইনার বাপে, "তে আলহামদুলিল্লাহ।" হ্যাঁ, মিয়াঁ বিবি রাজি, করে কিয়া কাজী? মিয়াঁ বিবি রাজি, করে কিয়া কাজী? অউ বাস অই যাউক, ঘরর ভিতরে কিতা অইগেছে, নিকা পড়ানি অইগেছে। একদম সুজা। আর হি সাহেবে দামান্দ, বননেওয়ালা দামান্দ যেইন বনতা ইন্তেজার কররা, "আরে দোস্ত কিউ নেই আতা ইয়ার, আবু আইন না কেনে?" আওয়ার বাদে বউত লেটে আইছইন, আইয়া কইতরা, "ভাই, কাম বনি গেছে।" তাইন কইতরা, "আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আমিও মনো করিয়ার তুমি কাম বানাইয়াউ আইবা।" কিন্তু ইখান বুঝরা না যে কাম বনছে কার লাগি। থুড়া বাদে কইলা, "ভাই, কাম তো অইগেছে, কিন্তু সমস্যা অইলো কাম আপকে লিয়ে নেহি, কাম তো মেরে লিয়ে হি বানা হে।" হি সাহাবিও সরল আছলা, লগালগ দোয়া দিছইন, "আল্লায় আপনার তান দুইওজনর জুড়ির মধ্যে খের ও বরকত দেউক্কা।" কউক্কা সুবহানাল্লাহ। আসান আছলো শাদি, একদম সরল। দামান আমার ভাইয়াইন শুনো, দিনদার তুকাইবা দিনদার। টেকাআলা তুকাইতরা অইতে পারে ইগু ড্রাগসওয়ালাও থাকবো, টেকাওয়ালা তুকাইতরা অইতে পারে ইগু মদুড়িও থাকবো, টেকাওয়ালা তুকাইতরা অইতে পারে ইগে রাইত ড্রাগসর নিশা করে, আলাও থাকবো। এক দুই কাহানি না, আপনাইনতর হাইলাকান্দির জমিনো বহুত কাহানি অইছে। আপনার ফুড়ি আপনে দিছইন ধনী বাড়ি চাইয়া, ই বাড়িত বিবি বনি গেছেন, আপনার ফুড়ি এক বান্দি বনিয়া গেছে। ইলা বাফও দেখা যায়, এই টেকার লালচে ফুড়িরে বেচিলার। ফুড়ি আল্লার বহুত বড় নেয়ামত, নারী জাত বহুত বড় নেয়ামত। এক বন্দায় তার ছয় ফুড়ি আছলা, উঠিয়া কইলো বিবিরে, "আর যুদিন ফুড়িন জনম দেস, তে তোরে জবো করি ফালাই দিমু। ছয় ফুড়ি দিয়া আরছস জনম, আমার আর ফুড়ি লাগে না, ফুয়াইন লাগে।" আচ্ছা, এখন তো বিবি তড়পিতরা, গর্ভ বাচ্চা, বাচ্চা না বাচ্চি কিতা, আল্লার কাছে দোয়া কররা, "মওলা, একটা আমারে সন্তান দিলাও, আর নায় আমার স্বামীয়ে জল্লাদে আমারে তো মারিলিবো।" অউ দিন রাইত অউ বাফে, ছয় ফুড়ির বাফে স্বপন দেখইন, ফরিস্তা অকলে ধরছইন, ধরিয়া জাহান্নামো লইয়া যাইতরা। যে সময় জাহান্নামো লইয়া যাইতরা, জাহান্নামর দরওয়াজা বায় হারাইতা দেখইন বড় ফুড়ি দরওয়াজার মুঠিত। ফরিস্তা অকলরে কইন, ও ফিরিস্তা অকল, আমি এই যে যারে দেখরায় ইন আমার বাপ, আমি দরওয়াজাত উবাই গেছি, আমার আব্বারে তুমি জাহান্নামো ঢালতে পারতায় না। ফিরিস্তা অকলে কইলা, "আচ্ছা, ইনো যুদিন তুমি দেও না, তে 2 নম্বরো যাই।" 2 নম্বর দরওয়াজাত জাহান্নামো যাওয়ার বাদে আবার দেখইন 2 নম্বর ফুড়ি। 3 নম্বরো যাওয়ার বাদে আবার রুকিলাইতরা 3 নম্বর ফুড়ি। অলা 3 নম্বরর বাদে 4 নম্বর, 4 নম্বর বাদে 5 নম্বর, 5 নম্বর বাদে 6 নম্বর, ঘুম ছাড়ি দিছে। আস্তা শরীল গা